คิดฮอดคำเก่าตั้งแต่เป็นบ่าวเป็นสาวขึ้นใหม่ ช่วงอ่อนหวานอะนางไอ อ้ายก็ได้หาอยากพาแล หูย แดดคือฮ้อนแท้มื้อนี้ ยายก็จักแม่นหยัง ไสมาเฮ็ดเอาเวียก ปอดออกมา คือมีแต่ยอดอ่อนๆแท้ มีแต่ยอดงามๆ เป็นตาคุยกับตำบักหุ่งแซ่บแท้ เว้าแล้วก็อยากตำบักหุ่งตั๊วล่ะ เอิ้นอีน้องพรมาตำให้กินก่อนเนาะ น้องพรตำบักหุ่งแซ่บอีหลี สาวพร แน่ เอิ้นอีกแล้ว สาวพร สาวพรเอ้ย จ้ายาย เอิ้นอีหยัง มาลูกหล่า เขาคงมาให้แนวกิน จ้าจ้า เดี๋ยวไป เดี๋ยวไป หยังน้อยาย แม่นหยังจ้ายาย เอิ้นสาวพรบ่ มาเข้าฮ่มก่อนลูกหล่า มาเซาะกินข้าวสวยก่อน สิเที่ยงแล้วนี่ ยายอยากข้าวแล้ว สาวพรก็หิวข้าวพอดีจ้ะ สาวพรก็เมื่อยเมื่อย เฮ็ดอิหยังกินล่ะจ้ายายมื้อนี้ แล้วก็ยายผักมาเบิ่งแหน่ เป็นตากินกับตำบักหุ่งแซ่บคัก เอาอีนางเบิ่ง เอามาแต่ไสล่ะจ้ายาย เบิ่งแหน่มีแต่ยอดงามๆ อย่าบอกเด้อยาย อีกแล้วแม่นบ่จ้า อุ้ย อย่าเด้อ อย่ามาหาเว้าเด้อ ต้มไข่ไปวัดมื้อละหน่วย บัดยามกลับนั่น เลือกเอา ปานบุฟเฟ่ต์เนาะจ้ายาย อย่าหาเว้าเด้อ เฮ้ย อีหลีล่ะเนาะ ปลาแหน่ ไข่แหน่ ขนมกับนมก็มี หิวมาว่าซั่น ได้กำไรกะหลอด แอบบ่เข็ดบ่ยาย อย่ามาหาเว้าเด้อ คนสิได้ยิน อยากอายเพิ่น เฮ้ย ยายแหม บ่มีไผได้ยินหรอก บ่มีไผฮู้จักดอกจ้า สาวพรบ่บอกเพิ่นดอก ถ้าเว้า สิค้อนได้นี่ อันไสล่ะจ้ายาย คือว่าสิให้ตำบักหุ่ง เตรียมให้สาวพรเบิดแล้วบ่จ้ะ นี่นี่ยายเตรียมให้เบิดแล้ว ตำให้ยายกินแหน่ สาวพรสิตำบักหุ่งก่อนเด้อจ้ะ คุยงอกให้เข้ากันเลยจ้ะ ต่อไปของแซ่บของนัวขาดบ่ได้ ตัดเบิ่งแหน่ยาย คุยงอกให้เข้ากันเลยจ้ะ เสร็จแล้วจ้ะยาย ตำบักหุ่งสาวพร เป็นตาแซ่บบ่จ้ะ มาจ้ะยาย เอาผักมา น้องยายเอาผักใส่ให้กิน ปาดเบิ่งแหน่มีแต่ยอดอ่อนๆ เอากินบาดนี้ ปาดผักยายคือตาแซ่บแท้ มีแต่ยอดอ่อนๆ